황구둔이라는 그 역에 왔을 때 그 기차가 왔는데 빡! 일본 관동군이 폭발을 시켜요. 그 소식을 듣잖아. 그러면 장항량이 당장 달려갈 거야. 완전히 얼굴을 변장해서 거지 차림으로 심양의 집에 14일 후에 나타납니다. 그러니까 일본이 아버지를 죽였으면 자기도 죽일 거라는 거지. 장장님이 그렇게 비명에 가게 되니까 동북군의 전체 수장이 누가 돼요? 장항량이에요. 장항량이 동북군 총사령이 됩니다. 명실공히. 선생님, 혹시 그게 몇 살 때인가요? 27살 때. 27살 때. 그러니까 장항량은 27세에 만 27세에 중국의 최고의 수장이 됩니다. 실제적인 가장 막강한 권력을 손에 줍니다. 중일본은 장장님만 해치우면 장항량 저런 꼬마 새끼 하면은 우리가 마음대로 갖고 놀시다. 그래서 꼭두각시 노릇을 할 줄 알았거든. 근데 여기서 실수가 있었던 거죠. 장항량은 장장님과 달리 철저한 항일 의식이 있었다는 거죠. 그리고 일본 사람이 장장님을 죽인 사건은 동북 사람들에게 엄청난 국가의식을 심어줬다는 거죠. 항일 의식과. 다채로운 즐거움 JTBC